สะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา 6 นาฬิกาเถิง 7 นาฬิกา เป๋นต้านพระอาจ๋ารย์ไมตรี ขเวชโก สัญญาณต้านพร้อมแล้ว นิมนต์ครับ เวลา 5 นาฬิกา ปอดแตบใต้ไหว้สา ในปุญญาปารมีธรรมของครูบาอาจ๋ารย์ ภิกษุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธา ตายกตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้นายคนตี้ฮับฟังรายก๋านนี้อยู่ตังบ้านตังจอง วันนี้เสียงธรรมแสงอรุณในช่วงแรก ก็ได้เวียนมาบรรจบพบปะกับต้านปี้น้องศรัทธาตายกตายิกาตังหลาย วันนี้เฮาปะกั๋นเดือน 9 เหนือแฮม 3 ค่ำ เป๋นวันศุกร์ตี้ 13 มิถุนายน แต่ว่าวันซืนก็เดือน 9 เป็ง หลายวัดหลายวา จัดหื้อมีงานบุญก็ผ่านป๊นไปโดยดี วันนี้จะได้นำเอาพระธรรมเตสนาในเรื่อง ภาษิตสัปปะสอน มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง ตะกี้ก็ไปเปิดผ่อธรรมกัป แต่ละกัปตี้จะเอามาเตสน์ ตี้คัดสรรเอาไว้ ปรากฏว่าแต่ละผูกนั้นมีความยาว มีความยาว ก็เมื่อมันมีความยาวก็มันจะใจ๊เวลา ทีนี้ส่วนนึ่งเนี่ย มันจะมีก๋านประชาสัมพันธ์ข่าวสารงานบุญ ก็กั๋วว่ามันจะบ่ตัน เวลามันน้อย ก็เลยเอาธรรมก้อมเนี่ยมาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ฟัง เปื้อบ่ละฮีตเก่าฮอยหลัง หื้อต้านตังหลายได้ฟังต๋ามปกติตี้ได้เกยฟัง ก็บางเตื้อบางทีก็จะเตสน์ทำนองโวหาร บางเตื้อบางทีก็จะเตสน์ทำนองร้อยแก้ว ก็ขึ้นอยู่กับสถานก๋ารณ์บางเตื้อบางครั้ง วันนี้ก็จะเตสน์ทำนองร้อยแก้วหื้อเฮาต้านตังหลายได้ฟัง เปื้อบ่ละฮีตเก่าฮอยหลัง แล้วก็บ่ละรายก๋านตี้ได้อู้ได้จ๋ากั๋นเอาไว้ ก็ขอเจิญ ขอนิมนต์ทุกท่านได้สดับฮับฟังพระธรรมเตสนานี้ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปัญญาปาติลาโภ ติติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย อันมาใฝ่ฮอยศรัทธา ปากั๋นมาพร้อมหน้านั่งอยู่ ถ้าทำบุญพ่องก็มาลูน พ่องก็มาก่อน บ่ละห่อนไก๋กา ปากั๋นมาแต๊เล่า นั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำบัดนี้ ต๋นตั๋วแห่งเฮาจักจ๋าจี้เป๋นตอน ยังภาษิตสัปปะสอน ถ้วนถูกธรรมะผูกสาระเด็ดเด็ด เก่าใหม่นำมาใส่ตำนอง ปากั๋นคัดกรองอย่างถี่ถ้วนทุกบทบาท ล้วนน่าฟัง บ่ดีติงนังทิ้งขว้าง กันใผจ้างนำไปจักได้กำไรบ่น้อย เป๋นแนวถ้อยอยู่กับต๋น เป๋นตางโหนบาทไต้ ปาเกิดใหม่สวัสดี มั่งมูลมีเตื่อมก้ำ หื้อล่วงล้ำภัยมาร สุขเจยบานเตี้ยงแต๊ บ่มีข้อแม้สังกา บ่อนาถาต่ำต้อย เหมือนหิ่งห้อยอับแสง จุ่งใจ๋แป๋งหื้อมั่น เหมือนหินดังอั้นสีมา จุ่งดาฟังอยู่เฝ้า อย่าเหมือนกบเฒ่าเฝ้าดอกบัวบาน เฝ้ามาเมินนานเสียเป่า บ่ฮู้เล่าดอมเดิมอ่อน ถูกขมรกวัดแกว่งบินยื้อแย่งไกสร อุทาหรณ์น่าเศร้า เรื่องกบเฒ่าดอมดาย เป๋นนิยายข้อคิด ขอญาติมิตรอาวอามวลศรัทธาใหญ่น้อย กึ๊ดถ้อยจดเจือ อย่าใก้เกือกิ๋นด่าง หื้อปากั๋นต่างดาฟัง เก็บเอายังสาระ อย่าเปิกปะฟังบ่ได้ ขอญิงจายหนุ่มเฒ่า อดอยู่เฝ้าดาฟังไป บัดนี้แด่เต๊อะนา ต๋ามคติธรรมแต่ไท้เดิมอ่อน ได้จาสอนจะใจ๋ว่าคนโลกใต้ญิงจาย อย่าอยู่บ่ดายต๋ายเป่า เกิดมาเล่าเปล่าสูญ หื้อสร้างคุณประโยชน์เป๋นตี้โผดผาดโลมของสังคมหลายแหล่ เปิ้นว่าบ่ดีแก่เพราะกิ๋นข้าว บ่ดีเฒ่าเพราะปี๋เดือนวัน วิชาอันใหญ่น้อยหื้อจ่องห้อยกับต๋น อย่าเป๋นคนไร้ค่า ถูกเขาว่าเลวทราม เปิ้นว่าไม้เล่มเดียว มันตึงบ่เป๋นกอ ปอเล่มเดียวบ่เป๋นหมู่กั๋น จักอยู่หื้อเปิ้นเสียดาย ต๋ายไปก็หื้อเปิ้นไร้ร่ำหา หื้อเปิ้นจ๋าอวดอ้าง ได้สืบสร้างตางดี เป๋นอนุสาวรีย์ฝากไว้ในโลกใต้เมืองคน อยู่ใต้ฟ้า บ่ถ้าไปกั๋วฝน หื้อกั๋วแต่คนกับกิ่งไม้แห้ง บ่ใจ้มากล่าวแกงรำพัน ฮู้แล้วก็จักไปนัน หันแล้วก็จักไปเดือด หื้อปากั๋นเก็บ ปากั๋นเมียดเอาไว้ในใจ๋ อย่าได้ใค่จื้นสู้กั๋น เฮาบ่อู้เฮาก็เป๋นนายมัน บ่จาบันหม่นไหม้ เปิ้นว่าบ่ดีเก็บกำเหนือไปเจื้อกำใต้ หื้อดักไปตุ้มเหียตุ้มหิ และอย่าได้อุตริล้ำคุ้ม หื้อได้เก็บซุ่มคาลม เป๋นคนมีคมก็หื้ออยู่ในฝัก อย่าได้สลักฟันเล่น อย่าได้เปิบเต้นร้อนรุ่ม เปิ้นว่าน้ำมาแก่ปายมุ่ม น้ำหนุ่มปายแซว ปักบ่แผ่วปายมันจั้งเปอ อย่าได้เหงื่อใจ๋ลอย บ้านใก้ดอยบ่มีดงมีป่า บ้านใก้ต๋าบ่มีน้ำกิ๋น คนปั้นดินบ่มีหม้อใจ๊ คนเลี้ยงไก่มีไก่ก็บ่คาน บ้านจัดสรรบ่มีคนอยู่ เป๋นปู่บ่มีหลาน เป๋นสมภารบ่มีวัด ก็อัตคัดเต๋มที เอ็ดมีทูไร้สาย หมั่นมีก็หมั่นให้ หมั่นใค่ก็หมั่นต๋าย หมั่นก๊าหมั่นขายก็ตึงได้เงินบ่ขาด หมั่นเก็บหมั่นกวาดก็สะอาดสดใส อ่อนน้อมก๋ายใจ๋ ใผๆ ก็ฮัก ใผไหนก็ตั๊กนาฮักอุ้มจู เปิ้นว่าบ่ดีเอาลูกนกมาดู เอาลูกหนูมาเล่นนะ เพราะว่ามันบ่ใจ้เส้นกองธรรม กั๋วกรรมนำกากาด ได้หื้อพรากข้างไก๋กาจากมารดาป้อแม่ ตุ๊กข์นักแก่เหลือหลาย เปิ้นว่าหื้อเตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนไป เตรียมใจ๋ก่อนจากกั๋น ต๋ามใจ๋ปาก จ้างลำบากต๊อง ปี้ๆ น้องๆ ก็หื้อฮู้จักฮักกั๋น กั๋นน้องบ่หัน ก็หื้อปี้ถาม จิ่งแม่นตี้ต๋ามกอง อย่าลำปอง อย่าได้ลำพองเบื่อก๋าย เปิ้นว่าเปื้อนกิ๋น เปิ้นว่าเปื้อนกิ๋นนั้นหาง่าย เปื้อนต๋ายนั้นหายาก หาลำบากแต๊หนอ เปิ้นว่าป๋าหมอต๋ายเพราะปาก คนไข้หลายหลากต๋ายเพราะปากหมอ อันกำขอ ย่อมแปงกว่ากำซื้อ ควรจักยื่นหื้อ ควรมีไมตรี ควรจักยินดี เพราะขอกั๋นได้ บ่ดีตี้ต๋นไปก่อนใค่ อย่าได้แป๋งขั้นใดก๋ายฟ้า อันป๋าต๋ายตั๋วเดียวจังเน่าตึงซ้า กึ๊ดหลังกึ๊ดหน้าตรองดู อันแมวขึ้นข้วน มันย่อมบ่ม่วนใจ๋หนู อย่าได้จ๋ามึงกู กำละกุยซ่อนผ้า เก็บเบี้ยใต้ถุน เป๋นทุนไว้ปายหน้า โบราณล้านนากล่าวไว้ ค่าจ้างเอางา เปื้อนจ๋าแต่ไท้ บ่เป๋นดั่งอั้นเปิงควร สงเคราะห์รดน้ำเข้าสู่เข้า เอาขวัญตึงหมดตึงมวล ล้วนว่าเป๋นตางแก้ เสริมพลังใจ๋หื้อหายท้อแท้ หื้อหายเคืองแคขุนจ๊ำ ป่อยป๋าบนบก ป่อยนกในน้ำ มันบ่ใจ้อั้นตางมัน ปิดทองหลังพระ เถิงว่าเขาบ่หัน จ้างเต๊อะจ้างมาละ ทำไปอย่าเศร้ากั๋น จักตี๋หมาก็หื้อแหงนผ่อหน้าเจ้า อย่าใจ๋เผลอเบาบ่ฮู้ หลับนอนเมื่อวันละ นอนฝันคดคู้ เปื้อนจ๋ากล่าวอู้ว่าบ่ดี น้ำต๋าลไก่หมด อดได้ดีหลี ยอดปารมี เฮาทำก็เฮาได้ ปั้นน้ำเป๋นตั๋ว ใค่หัวแก๋มไห้ บ่มีอันใดเตี้ยงแต๊ แป๋งเฮือนคร่อมตอ อย่าหนอบ่แป๊ จักเป๋นเหตุอันโผยภัย อ้อยเข้าปากจ๊าง จักง้างไฉน น้ำอ้อยแป๊น้ำน้อย แป๊ไฟน้ำใจ๋ห่อหุ้ม มีเธอมีฉัน ก็จ้วยกั๋นเตื่อมตุ้ม บ่ดีขว้างตุ้มละไว้ บ่ดีเอาก๋านเป๋นสรณะ บ่ดีเอาหัวพระมาเป๋นปฏิทิน กิ๋นตานซ่วยล้างวันพระวันศีล กั๋นหูบ่ได้ยินก็หื้อยกมือไหว้ บ่ดีใจ๋เปลี่ยวใจ๋เลียว ด่วนได้จับป๋าสองมือไขว่คว้า ทำดีได้ดี อย่ารีรอจ๊า ผลบุญแก่กล้าก้ำจู อย่าได้พลาดพลั้ง หันจ๊างตั๋วเต้าหมู ศิษย์เปิ้นมีครู งูเปิ้นมีเจ้า กั๋นเปิ้นว่าเสือ ตั๋วเฮาว่าพระเจ้า บ่ดีเนินเนาปี้น้อง รวมหลงตั๋วก็ลืมต๋าย หลงก๋ายจ่องก้อง จ้างลืมแก่เฒ่าจรา หลงผัวเมียฮัก จ้างลืมปิต๋า ป้อแม่มารดาตี้เกยผ่อเฝ้า หลงลูกหลงหลานเจยบ้านหนอเนา หลงวัดลืมว่าหมองซ้อย หลงเวียกหลงก๋านหลงงานค้าค้อย ลืมปี้น้องเจ้าวงใหญ่ ตี๋งูหลังหัก มันจ้างตุ๊กใจ๋ จักทำสิ่งใดตั้งใจ๋ ก็หื้อแม่นมั่นจุดไตต๋ามตอ กึ๊ดหนออย่าสั่น อย่าได้จ๋ำนันกล่าวฮ้าย กั๋นกิ๋นบนเฮือน ก็อย่าเฟือนเคลื่อนค้าย ขี่รถดังอั้นหลังคา หื้อได้กึ๊ดฮู้กตัญญูตา บุญกุณนี้นา ลบลาบ่เสี้ยง อันสัตว์หน้าคน อันคนหน้าเกรียง อย่าได้ป๋งใจ๋เอียง เจื้อล้ำหื้อฟังหูไว้หู ตรองดูถี่ย้ำ วิเคราะห์เจาะหื้อหันในระยะตาง มันก็พิสูจน์มา ก๋าลเวลามันตึงพิสูจน์ใจ๋ หื้อแจ้งต่อไฟ ใสต่อน้ำกว้าง ฮู้เขาฮู้เฮา เนินเนาฮ่วมสร้าง จุวิถีตางบ่พลั้ง จักฮบกี่ครา ร้อยครั้งปันครั้ง ชนะดังอั้นกู้ครา อันก๋านชนะตั๋วปื้นโลกา ชนะต้านนาเลิศกว่าเน่อเจ้า กั๋นอดอยากน้ำ หื้อกิ๋นหมากเต้า กั๋นอยากอดเอา หื้อกิ๋นหมากแตง จุ่งใจ๋แปงใจ๋แข็งเข้าไว้ เปิ้นว่าบ่ดีหนีตวยไป เปิ้นว่าบ่ดีไห้ตวยเขย บ่ดีเผยความลับ บ่ดีนับอยู่นับไป บ่ดีหนีจากไฟไปเป่าหิ่งห้อย จักต่ำต้อยโศกา อันคนขี้จิ๊ ตึงบ่มีใผถามหา คนมีเมตต๋า บ่อดอยากกั๋น ฮักกั๋นแปงกั๋น บ่มีเขตคัน บ่มีพรมแดน จ่องจักบัวบ่ บัวนั้นมีก็เพราะเปอะโตม ดินโคลนน้ำฟักเกิด ฮักใค่อันเอ็นดู บุญก้ำจูคือเก่า อันหมาบ่เห่ามันจางขบ เปิ้นว่าบ่ดีญาณเก่ากบ เมื่อกั๋นว่าจักจบก็หื้อจบด้วยดี อย่าหื้อมีหมองจ๊ำบัว อย่าได้หื้อจ๊ำน้ำ บ่หื้อได้ขุ่น บ่ดีเป๋นตุ่นควักจี อันคนจักดีตึงดีแต่ผ้าอ้อมปอก คนมันจักวอก เถิงว่าหัวหงอกก็ตึงบ่ดี กั๋นบ่มั่งบ่มีก็อย่าไปฟั่งฟรีไปอู้ อย่าได้ฟั่งเหิดสู้คอเคลีย เปิ้นว่าฟังกำผัวกำเมีย จ้างปาเสียปี้เสียน้อง ฟังกำปากกำต๊อง มันจ้างฉิบหาย บ่ดีนอนตื่นสาย ควายลาป้อเฮือนกึ๊ดไปตังหน้า ป้อก๊าเปื้อนกึ๊ดไปตังหลัง จักทำอะหยังก็หื้อทำมันสุดๆ อันไม้ป๋ายกุดก็บ่ดีเอามาจักแปงตอก อันคนหัววอกก็บ่ดีเอามาเป๋นผัวเป๋นเมีย กั๋นผายเฮือก็หื้อไปต๋ามฝั่ง กั๋นบ่ตันนั่ง อย่าไปฟั่งเหยียดแข้ง บ่ดีจ่ม บ่ดีแจ้งกาลี เปิ้นว่าผัวดีเมียดีก็หื้อ ผัวบ่ดีเมียบ่ดีก็หื้อปากั๋นรีบฮ้าง จ๊างบ่ดีก็หื้อปากั๋นรีบขาย อันเสน่ห์ป้อจายอยู่ตี้เปิ้งได้อิง เสน่ห์แม่ญิงอยู่ตี้กำปาก อันข้าวบ่ตากมันจ้างตำเหนียว อย่าได้ฉุนเฉียวฟั่งจ่มฟั่งด่า บ่ดีปากว่ามือเติง หื้อล่ำเปิงกึ๊ดฮอดเถิงเก๊ายอดเดิมอ่อน อย่าได้สะออนถือตั๋วแน่ แย่แล้วบ่แก้ไข ทำตั๋วไก๋จกมก กั๋นจักบิน ก็หื้อบินเหมือนนก กั๋นว่านาบินบ่ดีก็จักต๋ายถูกบ่วงสักวัน ด้วงอยู่ป๋ายไม้ ผ ผก็ตึงบ่ฮู้บ่หัน จักต๋ายสักวันก็เพราะนกบ่าแฮ่ นั้นแต๊แลนา มูลศรัทธาตังหลายเหย อันปากั๋นมาจมเจยฟังยังกำสอนของพระจินวรสัมมาสัมพุทธเจ้า ฟังแล้วจุ่งเอาไปพินิจพิจารณาประยุกต์ใจ๊กับตั๋วกับต๋น ได้แล้วก็จุ่งหื้อปากั๋นสอนหลานแก้วแห่งต๋นสืบไปเต๊อะนา อันนี้ก็ได้จื้อว่ามูลศรัทธาตังหลายได้กระตำหื้อตานฮักษาศีลเมตตาภาวนา สมดังกำจ๋าของพระจินวรสัมมาสัมพุทธเจ้า อันนักปราชญ์ตังหลายได้กฎเงื่อนเก๊าเป๋นภาษิตสัพพะสอนดังได้เตสน์เตสนามา นี้บ่อยากจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนาธรรมดวงจื้อว่าภาษิตสัพพะสอนก็บังคมสมเร็จเสด็จ ศรัทธาปี้น้องตังหลาย ก็ได้ฟังพระธรรมเตสนาในเรื่องภาษิตสัพพะสอนตี้ได้นำมาก๊อนไก๊เป๋นทำนองร้อยแก้วหื้อเฮาต้านตังหลายได้ยินได้ฟังก็จบลงไป ตี้ได้เอาธรรมก้อม ธรรมตี้บ่ยาว มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังนี่ก็เพราะว่าจะได้ถือโอกาสเวลาประชาสัมพันธ์งานตี้จะเกิดขึ้นในบ่กี่วันข้างหน้านี้ หื้อเฮาต้านตังหลายได้ยินได้ฟัง เปื้อจักได้ร่วมกั๋นปฏิบัติสืบสาน ในด้านประเพณีและวัฒนธรรม ข่าวสารงานบุญงานแรกก็วันตี้ 15 เนี่ย วันอาทิตย์ วันฮือนี่แหละ วันนี้วันศุกร์ วันพูก วันเสาร์ วันฮือ วันติ๊ด ก็เปิ้นจะมีงานพิธีวางศิลาฤกษ์เจติยะเจดีย์พระธาตุ ตี้วัดดับภัย อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้ประกาศประชาสัมพันธ์ไปหลายๆ รูปหลายๆ ต๋น ก็เจิญเน่อศรัทธาเฮาต้านตังหลาย รถตี้เปิ้นหาไว้ รถตู้ตี้เปิ้นหาไว้บริก๋าร 102 คันนั้น เต๋มไปเมื่อตะวาวันซืนเรียบร้อย ใผจะไปก็หื้อเซาะหารถหาลากั๋นไป เอารถ เอาคนไปลงตี้วัดพระสิงห์ แล้วก็เตียวไปวัดดับภัย คนขับก็เซาะหาตี้จอดตี้เจารถ เปิ้นจะประชาสัมพันธ์แจ้งหื้อกั๋นตี้วัดพระสิงห์ ก็เจิญจวนเน่อ เวลาบ่าย บ่ายเป๋นต้นไปเนี่ย ตี้วัดพระสิงห์ วันอาทิตย์ตี้ 15 นี่ แถมงานนึ่งก็วันปุธตี้ 18 เดือน 9 เหนือแฮม 8 ค่ำ ศรัทธาวัดแม่โป่ง คนบ่าเก่าว่าวัดพระนอนแม่โป่ง เพราะตี้หั้นมีพระนอน เปิ้นจะจัดงานประเพณีสรงน้ำพระธาตุ สรงน้ำพระนอน ในเวลา 9 โมง ปี้น้องแม่โป่งก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ วันตี้ 18 เดือน 9 เหนือแฮม 8 ค่ำ เป๋นประเพณีสรงน้ำพระธาตุของวัดแม่โป่ง อำเภอดอยสะเก็ด เฮาต้านตังหลายนี่ แล้วก็ยื้อไปวันตี้ 19 วันพฤหัสบดี ปี้น้องบ้านหนองแฝก หมู่ตี้ 5 ต๋ำบลแม่ฮ้อยเงิน ก็เจิญจวนศรัทธาตังหลาย ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เปิ้นจะทำบุญเปิดป้ายอาคาร ซึ่งได้ฮับงบประมาณอาคารอเนกประสงค์เนี่ย ฮับงบประมาณจากผู้มีจิตศรัทธาได้บริจาคปัจจัยมาส่วนนึ่ง ก็กรรมการหมู่บ้านพร้อมด้วย ผู้มีส่วนเกี่ยวข้องก็ได้ทำหนังสือไปขอสนับสนุนงบประมาณ เอามาแป๋งอาคารอเนกประสงค์ของหมู่บ้าน ก็จะได้ทำบุญเปิดป้ายในวันพฤหัสบดีตี้ 19 ก็ปี้น้องหนองแฝก ก็ตะวาวันซืน 7-8 วันละ ได้จ้วยเหลือเฟือฟายกั๋นแป๋ง อาตมาภาพก็ไปนั่งหนักเป๋นวัน บางวันก็ไปยื้อเหียเมื่อตอน บางวันก็ไปยื้อเมื่องาย บางวันได้ไปเมื่อแลง เพราะว่าภารกิจ แล้วก็หน้างานตี้ไปจ้วยอนุเคราะห์สงเคราะห์ มันอยู่หลายตี้หลายตาง มีวันตี้ 11 บ่ได้ไป เพราะว่าเดินทางไปแม่ลาน้อย แม่ฮ่องสอน ออกตี 4 ไปเถิงปู๊น 10 โมง ก็จ้วยกั๋นแป๋งมุงหลังคาซุ้มพระเจ้าของโฮงเฮียนบ้านแม่กวางใต้ มุงเรียบร้อยก็ยกพระเจ้าองค์เก่าตี้โดนไม้โก้นใส่ จิกหัก โมลีหัก ก็ยกขึ้นไว้ เพราะว่ามันใก้เข้าพรรษาละ แล้วก็วันตี้ 7 กรกฎานี่จะได้นิมนต์พระเจ้าพระพุทธรูปองค์ใหม่เข้าไปประดิษฐานแถม ก็ออกจากหั้น 3 โมงเกิ่ง มาเถิงวัดก็ 3 ทุ่มเกิ่ง ใจ๊เวลาอยู่ 5-6 ชั่วโมงตวยกั๋นในก๋านเดินทาง เลยบ่ได้ไปยื้อปี้น้องหนองแฝก ตะวาก็ไปยื้อละ ศาลาก็ปากั๋นติดไฟ ติดพัดลม ติดกล้องวงจรปิด เปื้อสะดวกต่อก๋านจัดก๋าน วันนี้ก็ใผเป๋นศาลาบ้านหนองแฝกก็ไปจ้วยกั๋นแหมกำเน่อ เฮาจะใส่ครอบหลังคาบนปู๊น ข้างตางเหนือ ตะวานี่ตี้มันบ่ลันตันแล้วนี่ เพราะไฟฟ้าดับ เปิ้นลงคัทเอาท์ละแป๋งเสาไฟฟ้า ก็เลยทำหื้อศาลาบ่ได้ทำงานสักกำ เพราะอาศัยสว่านตี้ใจ๊แบตเตอรี่นะ มันบ่แฮง เอาขึ้นหลังคาแล้วก็ เมื่อมันบ่แฮงแล้วมันขันน็อตหลังคา ซึ่งเป๋นน็อตเจาะเหล็ก มันบ่แฮง มันบ่เข้า ก็เลยไปแป๋งตางอื่น หน้าจั่วก็เสร็จเรียบร้อย วันนี้จะขึ้นมุงหลังคาแล้วก็ ตั๊ดใดตี้มันก๋วงมันเป๋นฮูก็จ้วยผ่อจ้วยกอย วันนี้ก็จะทำบุญในวันตี้ 19 ตั้งแต่ 9 โมงเป๋นต้นไปเน่อปี้น้องตำบลแม่ฮ้อยเงิน ตั้งแต่ 9 โมงเป๋นต้นไป ในวันเดียวกั๋นนี้เปิ้นก็จะถือโอกาสปู๋จาเตวดาฮักษาบ้าน เมืองเฮาว่าเลี้ยงผีเสื้อบ้าน เป๋นวันเดือน 9 แฮม 9 ค่ำ ตังเมื่อเจ๊า 6 โมงเมื่อเจ๊า เปิ้นก็จะเลี้ยงผีปู่ย่า ผีใผผีมัน บ้านใผบ้านมัน สัก 7 โมง 8 โมง ก็จะไปรวมตั๋วกั๋นตี้เสื้อบ้าน เลี้ยงเสื้อบ้าน ปู๋จาเตวดาฮักษาบ้าน 9 โมงเกิ่งก็จะไปจุกั๋นตี้เนี้ย ตี้ศาลาอาคารอเนกประสงค์นี้ วันนั้นนี่ได้เจิญต้านนายอำเภอมาเป๋นประธานในพิธี นิมนต์พระเจ้าพระสงฆ์ไปเจริญพระพุทธมนต์ จบแล้วก็จะได้ทำพิธีเปิดป้ายอาคาร แล้วก็กิ๋นข้าวตอนตวยกั๋น กิ๋นข้าวตอนแล้ว หมู่หุมบอกไฟลูกหนูก็จะไปแข่งบอกไฟ แล้วเมื่อแลงก็จะมีก๋านเลี้ยงส่งป้อหลวงเก่า เลี้ยงฮับป้อหลวงใหม่ อันนี้ก็เจิญจวนไปฮ่วมต๋ามวันเวลาดังกล่าว วันตี้ 19 มิถุนายนนี้ แล้วก็วันตี้ 21 ก็จะเป๋นงานตี้วัดแม่ฮ่องไคร้นี่ วันตี้ 21 งานประเพณีหล่อเตียนพรรษา แล้วก็ยื้อไปวันตี้ 25 แหม 2-3 วัน วันตี้ 25 วันปุ๊ด เดือน 9 ดับ ปี๋นี้ดับเต๋ม ก็จะมีงานประเพณีสรงน้ำพระธาตุตี้วัดนี่ เพราะฉะนั้นสองงาน วันตี้ 21 ประเพณีหล่อเตียน วันตี้ 25 ประเพณีสรงน้ำพระธาตุ ในส่วนของ สุมาเต๊อะ จ๋ำ ลำดับพิธีก๋านในงานทำ ำบุญประเพณีหล่อเตียนวสาเนี่ย เฮาทำกั๋นมาเป๋นปี๋ตี้ 18 ละ ปี๋นี้ได้เวียนมาบรรจบ เอากั๋นมาหล่อตี้วัดแม่ฮ่องไคร้ หมู่ตี้ 8 ตำบลแม่โป่ง อำเภอดอยสะเก็ด ตี้หลายท่านได้แจ้งกั๋นไป ตะกี้ตุ๊ลุงยองประกาศเบอร์โทร ตั๋วป๋ายมันผิดไปเลยตุ๊ลุง 4608 ตุ๊ลุงบอกว่า 4609 หลายท่านถ้าจะโทรไป 4609 เมื่อกี้น่ะ 4608 ตังป๋ายมัน แล้วก็ตั้งแต่เมื่องาย เมื่อเจ๊าแล้วอีกเต๊อะ ต้านตังหลายก็จะได้เอาข้าวป๋าอาหาร เอาเจ้าหมู่เจ้าจุม ปากั๋นมาเถิงเมื่อเจ๊าเมื่อจี้ละ ก็คืนได้ฮับข้อความจากต้านพระสมชาติ ชาตะปัญโญ ว่าแม่ก้อมยอดเงิน บ้านต้าฮ้อ ตำบลทรายขาว อำเภอพาน จังหวัดเจียงฮายเนี่ย จะมาสองรถตู้ จะเอาข้าวต้มมาถวาย เอาข้าวต้มมาถวายพระเจ้าพระสงฆ์ตี้นอนฮ้างนอนแฮมอยู่ตี้นี่ นอกจากนั้นก็เอามาเลี้ยงหมู่เดียวกั๋น ก็อนุโมทนาเน่อ ตั้งแต่เมื่อเจ๊าไปละ วันตี้ 21 วันเสาร์ตี้ 21 มิถุนายนนี่นะ 9 โมงทุกอย่างพร้อมแล้วบ่ ก็จะนิมนต์ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ได้เปียไมค์ เปียไมค์ มาอู้มาจ๋า มาชี้แจ๋ง กล่าววัตถุประสงค์ของก๋านจัดงานหื้อตี้ประชุมวันนั้น หมายความว่าใผมาก็จะได้ยินต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว อู้ว่าความเป๋นมา วัตถุประสงค์ของก๋านตี้จะหล่อเตียนเนี่ยมันเป๋นเจื้อใด แล้วก็ประธานฝ่ายฆราวาส ประธานในพิธีก็จะมากล่าวความฮู้สึก หลังจากนั้นก็จะจุดเตียนจุดธูป แล้วก็เปิดกวยถวายราชสดุดี ปากั๋นฮ้องเพลงสรรเสริญพระบารมี แล้วก็เพลงแหมเพลงนึ่งจื้อจ๋ำบ่ได้จื้อเพลงนี้ แล้วก็จะเจิญต้านผู้มีเกียรติจุดเตียนน้ำมนต์ จุดเตียนนวมหามงคลแหมเก้าเล่ม แล้วก็ประเคนขันศีล ประธานสงฆ์หื้อศีล แล้วก็จะได้เกณฑ์ขันศีล แล้วจะไหว้พระ สมาทานเบญจศีล แล้วพระเจ้าพระสงฆ์ชุดตี้นึ่งเนี่ย เก้ารูป จะได้ขึ้นประจ๋ำอาสนะ เจริญพระพุทธคุณ คือตั้งนะโมสรณคมน์ แล้วก็อิติปิโส ไปเถิงภควาติเก้ารอบ ศรัทธาเฮาก็ไปปู๋จาเอาขี้เผิ้ง ปักต้นเสร็จสับเรียบร้อย ปู๋จาเอาขี้เผิ้ง เอาไปใส่ในภาชนะตี้เปิ้นเตรียมไว้ แล้วเจ้าหน้าตี้จะเป๋นคนยกย้ายจากภาชนะไปใส่ในหม้อขางตี้จะเอาต้มคนเดียว ถ้าหื้อศรัทธาตังหลายเอาไปใส่คนเดียว หมอนั้นก่ำลังลุมตั้งจิตอธิษฐานว่า ปรารถนาว่าขอหื้อข้าหายตุ๊กข์โศกโรคภัยเต๊อะ ก่ำลังจะเอาขี้เผิ้งหย่อนในหม้อขางอะ อุ๊ย นั่นอยู่ตังนอก คนมันหลายเนาะ เอาขี้เผิ้งจ้งใส่หม้อขางอะ มันทำหื้อน้ำขี้เผิ้งสะเด็น ใส่หลังมือกั๋นพ่อง ใส่เสื้อขาวพ่อง น่าตี้จะได้บุญได้กุศล ก๋ายเป๋นว่ายั้นเขี้ยวยั้นกางใส่กั๋นไปเหีย บุญกุศลก็ถดถอยลงไป ก็จึงปากั๋นอู้กั๋นจ๋าว่า เอ๊ะ มันน่าจะหาวิธีอื่นวิธีใด หื้อศรัทธาเฮาต้านตังหลายเนี่ย ไปตักเอาน้ำขี้เผิ้งตี้เปิ้นต้มแล้ว เอาไปใส่เบ้าหล่ออย่างเดียวก็เปาะ ส่วนขี้เผิ้งตี้เป๋นแผ่นเปิ้นเขียนแล้ว หื้อเอามาใส่ในภาชนะรองรับ แล้วกรรมก๋านเฮาก็ก้อยๆ เอาไปหื้อฮู้ว่าควรจะใส่จาใดมันบ่สะเด็น อันนี้นี่ได้นัดแนะกั๋นไว้แล้ว เมื่อพระเจ้าพระสงฆ์สวดพระพุทธคุณจบแล้วบ่ ชุดตี้สองก็จะขึ้นเนี่ย ไปสวดพระธรรมคุณ เฉพาะสวากขาโต สวากขาโต ไปจ๋นสุด แหมเก้าจบ จบแล้วบ่ ศรัทธาระหว่างนั้นก็ประชาสัมพันธ์กั๋นไป ตุ๊เจ้าก็สวดไป ศรัทธาก็หล่อเตียนกั๋นไป อย่างเนี้ยมากู้เตื้อนะ แต่ว่าสถานตี้กับระบบมันจะบ่เหมือนกั๋น เฮาก็ฟังโฆษก ฟังพิธีกร จะเอิ้นจะประชาสัมพันธ์ว่า หื้อเยียะจาใด หื้อเยียะจาใด แล้วก็พระสงฆ์ชุดตี้สามจะขึ้น สวดสุปฏิปันโนแถมเก้าจบ ต่อด้วยพาหุง ต่อด้วยพาหุง ถวายปอนพระ มหากรุณิโก ภวตุ สัพ มันจะจับ 11 โมงพอดี 11 โมงปุ๊บ ก็ปากั๋นกล่าวกำถวายภัตตาหารเพล เมื่อกล่าวกำถวายภัตตาหารเพลแล้วบ่ ศรัทธาเฮาก็ปากั๋นหล่อเตียนไป ตุ๊เจ้าก็ไปฉันภัตตาหารเพล แล้วก็ยั้งเหียกำ เปิดโฮงทานอาหารก๋างวันผู้มาร่วมงาน ใผจะเอาโฮงทานมาก็ได้เน่อ เอาตั้งต๋ามตี้เปิงใจ๋ กรรมการ เอามาแจ้งกรรมการ กรรมการจะเขียนหื้ออย่างเดียว เขียนหื้ออย่างเดียว เขียนป้าย จื้อเมนู ป้าแก้วแก๋งแคมาอี้นะ แล้วก็เปิงใจ๋ต๋อนใดก็เอาไปนั่งต๋อนนั้น ก่อนๆ นี้เฮาเกยติดป้ายก่อนน่ะ ป้าแก้วอยู่จ๊อก ป้าคำอยู่นอกเฮ้ ป้าแก้วน่านมาก่อนป้าคำ กุ้มไปไก๋แล้วไหม เอาต๋อนเนี้ย ก๋ายเป๋นว่าไปลู่ตี้ตั้งโฮงทาน แล้วก็ทำหื้อขุ่นเคืองใจ๋ บุญกุศลตี้จะได้จากก๋านมาตั้งโฮงทาน จากก๋านตี้จะได้ 70 เหลือ 20 เดียว 50 นั่นเป๋นว่าติดไปกับป้าแก้ว ป้าคำจ่มหื้อป้าแก้ว มันลู่ตี้นั่งกู กูนั่งต๋อนนี้ ป้ายก็มีนี่ 50 นั้นติดเปิ้นไปเหีย บ่ได้สักกำตั๋ว ได้ 20 เดียว ดังนั้นก็เลยจะแก้ปัญหาว่า หื้อมาลงเส้น ลุกไหนมา ลุกเมืองป๊าว เอาหยังมา จอผักกาด แล้วก็ลุกเมืองป๊าวมา จอผักกาด เอ้า เซาะหาตี้นั่งเน่อ เปิงใจ๋ต๋อนใดก็เอาไปติดต๋อนนั้น แล้วก็นั่งหั้น นี่คือวิธีก๋าน พยายามจะปรับปรุงในส่วนตี้เกี่ยวข้องด้วยดีมาตลอด แล้วก็ส่วนเมื่อเถิงเวลาแล้วก็เปิดป้ายโฮงทาน ปากั๋นกิ๋นหื้ออิ่มก่อน ใผจะไปฟั่งเอาไปตางใดเตื้อ กิ๋นนี่หื้ออิ่ม หื้ออิ่มก่อน แล้วก็เวลาเตี้ยงเกิ่ง เตี้ยงเกิ่งนี้เฮาจะปากั๋นกิ๋นน้ำกิ๋นอะหยังหื้อเรียบร้อย เข้าห้องน้ำหื้อเรียบร้อย สวกเขี้ยวสวกกางหื้อเรียบร้อย แล้วก็ไปจุกั๋นตี้ศาลาพิธีแหมรอบนึ่ง เปื้อไปร่วมกั๋นสวดธรรมจักร สวดธรรมจักรจบแล้วบ่ มันจะอยู่ตี้บ่ายโมงป๋ายสักหน้อยนึ่ง แล้วก็พระสงฆ์ 15 รูปตี้นิมนต์มาฮับเตียน 15 วัด 15 ต๋นน่ะ จะขึ้นนั่งประจ๋ำอาสนะ เมื่อขึ้นนั่งประจ๋ำแล้วบ่ ปิตามัคนายกก็จะโอกาสเวนตาน แล้วประธานในพิธีจะกล่าวนำกำถวายเตียนวสา แล้วก็เจิญเจ้าภาพปัจจัย เจิญเจ้าภาพเตียน เจิญเจ้าภาพโซลาร์เซลล์ จ้วยกั๋นเกณฑ์ จ้วยกั๋นเกณฑ์ อาจจะมีตั๋วแทนในพิธีนั้นเป๋นคนขึ้นเกณฑ์พ่อง อาจจะเป๋นเจ้าภาพโดยตรงพ่อง แต่ตี้นี่ตังนั้นก็จะพยายามหื้อทุกคนมีส่วนร่วม โดยก๋านโยงฝ้ายไปหื้อต้านตังหลายก๋ำฝ้าย ก็เปรียบเสมือนว่าลุกมาเกณฑ์ บางคนนี่เป๋นเจ้าภาพแล้วหัวเข่าบ่ดี เปิ้นฮ้องแล้วกว่าจะเตียวไปเถิงตุ๊เจ้านี่ คนถ้วน 10 เปิ้นปอเกณฑ์แล้วตั๋วเก่ายังไปบ่เถิงเตื้อ โคเค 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 โคเคนะ มันจะทำหื้อลำบากต่อก๋านจัดก๋าน สถานตี้มันก็ ถ้ามันแคบ หม่อนึ่งเตียวไป หม่อนึ่งเตียวมา ก็จะตำใส่กั๋นต้าว หัวเข่าแข้งขาก็บ่ดี ไหนจะเติ๊กนึ่งเติ๊กสอง ตี้ก๋ำไปเติ๊กไม้เต๊าแถมเติ๊กหยังแหม โอ้ มันบ่ใจ้ว่าเดินสะดวกเหมือนกั๋น ดังนั้นก็จะเอาฝ้ายหื้อต้านตังหลายก๋ำ แล้วก็เปรียบเสมือนต้านตังหลายเกณฑ์ พิธีกรก็จะบอกว่า เอา ตั้งใจ๋เน่อ หนึ่ง สอง สาม เกณฑ์พร้อมกั๋น เขาก็ตั้งใจ๋เกณฑ์ เกณฑ์แล้วบ่ เรียบร้อย ก็จะได้นิมนต์ประธานสงฆ์กล่าวสัมโมทนียกถา แล้วก็นำพระเจ้าพระสงฆ์ทั้งปวงหื้อปอน มีปอนจบแล้ว เฮาปากั๋นกรวดน้ำแผ่เมตต๋า แล้วก็ลาพระกลับบ้าน กำนั้นนี่ใผจะไปหาตุ๊เจ้าต๋นใด จะไปฮ่วมกิ๋นฮ่วมตาน ไปเจื้อใดก็ไป แล้วก็ส่วนใผเดินตางมาก่อนเข้าตอน กิ๋นเข้าตอนแล้วจะไปแอ่วตางอื่นฮะ นี่นะ ก็ไปได้ ไปแอ่วในศูนย์ศึกษาก๋านพัฒนาห้วยฮ่องไคร้ อันเนื่องมาจากพระราชดำริก็ได้ ไปแอ่วน้ำพุฮ้อนสันก๋ำแปงก็ได้ เพราะว่าน้ำพุฮ้อนกับวัดแม่ฮ่องไคร้น่ะห่างกั๋น 2 กิโลเกิ่ง บ่ไก๋กั๋น บ่ไก๋กั๋น ศูนย์ศึกษาก๋านพัฒนาห้วยฮ่องไคร้ก็ 5 กิโล เข้าไปในนี่ไปผ่อสะปะตี้ในหลวงรัชกาลตี้ 9 แป๋งไว้ เป๋นตี้ศึกษาของคนทั่วไป จะไปแอ่วตางอื่นนะ วัดพระธาตุดอยสะเก็ด จะไปแอ่วสะพานกระจกตี้เปิ้นแป๋งไว้ อันนี้ก็ไปได้ ระยะห่างจากนี่ไปวัดพระธาตุดอยสะเก็ดก็ 12 กิโล กิ๋นข้าวตอนแล้วก็ลวดปิ๊กก็ได้ ใผตึงว่าหยัง โอ้ เฮาแอ่วก่อนฮะ แม่ตอนก็เข้าไปก็ได้ อันนี้ก็สะดวกต่อก๋านจัดก๋านของต้านตังหลายตี้จะปากั๋นไปแอ่วไปแหวงมาทำบุญตี้นี่ อันนี้นี่แจ้งหื้อฮับทราบ แล้วก็ตั้งแต่เฮาเริ่มประชาสัมพันธ์งานนี้ ก็มีผู้มาแสดงความจำนงเป๋นเจ้าภาพ เป๋นเจ้าภาพปัจจัยถวายหัววัด อันนี้จะอ่านตี้ออกสตางค์มาแล้ว ส่วนใผตี้ฝากสตางค์ไว้กับตุ๊เจ้าต๋นอื่น ก็จะอ่านหื้อฟัง แต่ว่าจะอ่านหมู่ตี้โอน แล้วก็ออกเงินสดมาก่อนเนี่ย หื้อต้านตังหลายได้ยินได้ฟัง ก็มี มีไหนอ่ะ อ๋อ มีนี่นะ คุณกนก พิชัยนา บ้านห้วยงูใน 1,500 บาท อันนี้โอนมาเรียบร้อย คุณณัฐพงษ์ คุณสายพิณ จันเที่ยง บ้านปางไฮ อันนี้ก็โอนมาเรียบร้อย แล้วก็คุณทวี อรุโณทัยพิพัฒน์ นางสาวฐานิตา คุณยศยิ่ง แม่ฮ้อยเงินใต้ โอนมาละ 1,500 บาท คุณอมรวรรณ เล้ากุล คุณอภิรักษ์ คุณณัฐวัฒน์ เด็กชายอินทชัย จิตวิไล คุณอิงฟ้า มโนน้อม เด็กหญิงวริชรา หมื่นพรหม อันนี้หมู่ 6 ฟ้าห้าม อำเภอเมือง โอนมาละ 1,500 บาท แม่แสงอินทร์ คำมูลศรี บ้านจ้างเผือก 1,500 บาท คุณจารวี มโนวงศ์ บ้านลวงเหนือ 3,000 บาท อันนี้นี่โอนมาเรียบร้อย ต่อไปเป๋นผู้ตี้แจ้งความจำนงเอาไว้ บางคนก็บอกจะเอามาวันป๊วนเน่อตุ๊เจ้า บางคนก็บอกรอละอ่อนว่าง จะไปโอนหื้อ ก็มีอดีตป้อหลวงเจริญ ตาถาวัน แม่ฮ้อยเงินเหนือ แล้วก็คุณพนิตา พรหมมินทร์ สันป่าตอง คุณสมพร รัตนัง ป่าเหมือด คุณบุญเพียร สิริวรรณ แม่แกดน้อย แม่จันเดือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมาลา วงแหวน อำเภอสันป่าตอง แม่อุ๊ยนาง ดวงสุวรรณ ป่าจั่น เจียงฮาย แม่จิรพันธ์ โมป้อ หนองบัว เวียงป่าเป้า แม่กองคำ ทองคำ บ้านสันสลี แล้วก็ศรัทธาวัดสันกู่ทอง แม่เรนู ชัยวงศ์ แม่เรือนแก้ว เลิศล่า บ้านร้องดอนใจ๋ แม่กองคำ ทองคำ บ้านสันสลี เวียงป่าเป้า อันนี้เป๋นเจ้าภาพไตยตานถวาย แล้วก็เจ้าภาพอาหารเพล อาหารเลี้ยงแขก 30 โต๊ะ ตี้โอนสตางค์มาแล้วก็มีนางยุพิน ปันเมา โป่งเทวี คุณกนก พิชัยนา ห้วยงูใน คุณอมรวรรณ เล้ากุล กับลูกหลาน ป้อวันชัย แม่โสภา ตริโย บ้านแพะป่าคา แม่อุ๊ยมี ชัยพิญโญภาส บ้านปางปอย อำเภอฝาง นายศรีหมื่น นางอำพร ดาวตาก บ้านหนองแฝก แม่ฮ้อยเงิน แม่อุ๊ยฟองคำ ญาติฝูง บ้านแม่โป่ง ป้ออินจันทร์ แม่ปานี บุญยืน แม่ฮ่องไคร้ แม่คำปัน กงพยุง สันเขาแคบก๋าง แล้วก็มีนายบุญส่ง นางจันทา ธรรมขันแข็ง นางสาวบรรเย็น เทวชาติ นางอำพร ชัยยง นางสาวสุพรรณ สิทธิปัญญา นางศรีไว ทิพละ แถมโต๊ะนึ่ง แล้วก็แม่ละมุนสอนง่าย บ้านแม่โจ้ คุณสุพินมหาไม้ แม่ฮ้อยเงินเหนือ นางสาวมินตรา เด็กหญิงธนิดาตังแก จารปี นายกลินทชัย นางคำมาศ เด็กหญิงสรัญญา อินสุวรรณ และยายโหน่ง บ้านบวกก๊าง สันก๋ำแปง นางจงรัก นาวาจักร ในเวียง แล้วก็แม่ขจรสารภี บ้านเกาะดอยสะเก็ด อันนี้บริจาคสตางค์มาเรียบร้อย รายละ 1,000 บาท ต่อไปเป๋นผู้ตี้แสดงความจำนงเอาไว้ ก็มีนายชนะชน เตจะแยง บ้านห้วยหม้อ ป้าสีดาคนงาม เวียงป่าเป้า คุณพันนิตา พรหมมินทร์ สันป่าตอง แม่สุธรรม ใจปีน หนองบัว แม่บุญศรี เทวชาติ อันนี้แสดงความจำนงเอาไว้ อันนี้เปิ้นบอกว่าจะเอามาหื้อในวันงานเน่อตุ๊เจ้า ต่อไปก็เป๋นเจ้าภาพเตียน เจ้าภาพโซลาร์เซลล์ ก็มีแม่ทองเครือ ชัยกันทา นางสาวธัญพัฒน์ จิรตาพันกุล ศพปราบ นายสมคิด นางสุรกา นายคมกิจ คำพันธ์ ศพปราบ นายสุรชาติ นางวาสนา อุปป้อ ศพปราบ อันนี้รายละ 500 บาท แล้วก็คุณทวี อรุโณทัยพิพัฒน์ นางสาวฐานิตา คุณยศยิ่ง มาหื้อเงิน 500 บาท คุณอมรวรรณ พร้อมคณะ แถม 500 บาท แล้วก็คุณสมปอง มงคลสำโรง ผอ.โฮงเฮียนแม่โป่ง คุณฟองเมฆ สิทธิปัญญา โรงพยาบาลส่งเสริมสุขภาพตำบลห้วยบ่อทอง แม่ปวลี อินสุวรรณ บ้านก๋างต้ง ก๋างทุ่ง อีแม่ไปอยู่ก๋างต้ง อีแม่อยู่ก๋างทุ่งนี่ ลำปาง แล้วก็แม่บัวโรย แรงจริง บ้านป่าคาวังเหนือ นงประดิษฐ์ ประเสริฐ บุญรัตน์ แม่ศรีธร เปรมจิต นายอานนท์ อภิวงศ์ วาลี ชัยเทพ จุลี ปทุมวรรณ สุพรรณ สิทธิปัญญา อรรถพล ถาแม่วาง อันนี้อ่านไปละกำละ จะต่อจากวันนั้นก็มีนายชาติชาย นางวรรณวิมล อินต่อม บ้านโป่งกุ่ม แล้วก็คุณวิรัตน์ คุณจันทร์สม คุณเกษรินทร์ คุณธนพงษ์ บ้านสันนาเม็ง นายณรงค์ นางทองนิล ธรถา บ้านหนองแฝก กลินทชัย อินสุวรรณ พร้อมด้วยครอบครัว บ้านบวกก๊าง ป้อเมืองคำ แม่แสงเรือน ตาลิโย อันนี้เอามาฝากปะปะอาตมาภาพ บ้านป่าไม้แดงหมู่ 9 แม่บุญยัง ธรถา ป่าไม้แดงหมู่ 9 แม่ยุพิน นาตะล่า ก็ป่าไม้แดงหมู่ 9 ต้านอาจ๋ารย์สมเพชร ปัญญาโน วัดป่าไผ่ สองชุด แล้วก็แม่คำมาเรือน พินชัย บ้านแพะป่าคา นายบุญส่ง นางฉัตรพร ขันลาง แม่เจดีย์ เวียงป่าเป้า นางสาวโสภาวรรณ ขันลาง นายสุคน เด็กชายสัตวัฒน์ ลา หอมสูงเนิน หอมสูงเนิน บ้านแม่เจดีย์ แล้วก็มีอะหยังนี่เนี่ย เขียนนะ อ่านลายมือตั๋วเก่าบ่ค่อยได้เฮ้ย นางจงรัก นาวาจักร บ้านในเวียง นายสายหยุด นางรัตดา ยอดน้ำคำ แม่จ้องเหนือ แม่ขจร สารภี บ้านเกาะดอยสะเก็ด นายสมจิต นางผ่องศรี น้อยไทย แม่ฮ่องไคร้ นายตา นางทัศนี กันทวี แม่ฮ่องไคร้ นายนพพล นางสุพรรษา ชัยโต บ้านห้วยบ่อทอง อันนี้เป๋นเจ้าภาพเตียน เป๋นเจ้าภาพโซลาร์เซลล์ หลายๆ ต้น หลายๆ คน ตี้แสดงความจำนงเอาไว้ ก็ต่อจากตะวันนั้นก็มีแม่ศรีตาทิพย์ นายทิวา นางปวีณา ปิยบุตร อันนี้ 500 บาท นางศรีอรุณ จันทร์ประสิทธิ์ นางมิ้ว อินใจ 500 บาท แม่เถาวัลย์ ธนูใจ บ้านโป่งหนอง เป๋นเจ้าภาพแถมสี่เล่ม สี่เล่ม ได้โอนสตางค์ผ่านตางหลวงปู่ แล้วแม่เพชรา พรหมใจ บ้านโป่งหนองแถมหนึ่งเล่ม นี่เป๋นเจ้าภาพ แล้วก็เป๋นเจ้าภาพขี้เผิ้ง ขี้เผิ้ง ต๋ามก๋ำลังทรัพย์ของต้านตังหลาย ต่อจากตะวันนั้นก็มีนายบุญส่ง นางมาลี บ้านหนองแฝก แม่สุขใจ๋ อภิวงศ์งาม บ้านธิ ละปูน 200 บาท นางพวงเพชร กันเตจะ บ้านเมืองน้อย และเวียงป่าเป้า เจียงฮาย แม่บัวเขียว มุงเมือง บ้านแม่ฮ้อยเงินใต้ นายหยุด นางรัตดา ยอดน้ำคำ แม่จ้องเหนือ นายคำปัน นางเครือวัลย์ เดชวงศ์ยา บ้านหนองแฝก แม่ขจร สารภี บ้านเกาะ อันนี้ฮอมมาคน 100-200 ก็อนุโมทนาเน่อ แล้วก็บริจาค แสดงความจำนง บ่ใจ้บริจาค เป๋นเจ้าภาพโฮงทาน ตี้แสดงความจำนงว่าจะเอาโฮงทานมา ก็มีศรัทธาวัดมงคลต้าล้อ ดอยหล่อปู๊นน่ะ ต้านพระวันใหม่ ตุ๊ลุงตุ๊ปี้วันใหม่ จะเอาบ่าม่วงลูกดอยหล่อมาออกโฮงทาน แล้วก็ศรัทธาวัดถาวรรังสีม่วงโตน เปิ้นจะเอาหมูทอด ไก่ทอด ข้าวนึ่งมา แล้วก็แม่ก้อม แม่ก้อม ยอดเงิน บ้านต้าฮ้อ ทรายขาว อำเภอพานเนี่ย จะเอาข้าวต้มมาในวันนั้น ก็อนุโมทนากับทุกภาคส่วนเน่อ ตี้ได้แสดงความจำนงมา แล้วก็หลายท่านตี้ฟังรายก๋านเนี่ย โห เฮาก็ออกสตางค์ไปแล้วเหรอ แล้วยังบ่ได้ยินตุ๊ลุงประชาสัมพันธ์นี่นะ อันนี้ขอทำความเข้าใจ๋กับเฮาต้านตังหลายก่อนว่า บริจาคหลายช่องตางเนาะ บางเตื้อฝากตุ๊เจ้าแหมต๋นอยู่เจียงฮาย บางต๋น บางคนก็ฝากตุ๊เจ้าแหมต๋นอยู่ละปูน ฝากตุ๊เจ้าแต่ละต๋นละต๋นมาเนี่ย บางท่านก็ฝากต้านพระมหาสมชาติ แต่เปิ้นยังบ่ได้ปะอาตมาเตื้อ เป๋นเงินสด ออกไปแล้วเหรอ อะหยังดักปิ้ง บ่มีจื้อเฮา มีพระครูตุ๊ลุงแดงอู้ก้าจื้อคนอื่น จื้อเฮายังมีหาอี้นะ อันนี้ใผบ่ต้องตกอกตกใจ๋เน่อ ทุกบาททุกสตางค์ของต้านตังหลายเนี่ย บ่ถ้ากั๋วว่ามันจะสูญหายไปไหน มันถึงจะมาตี้เดียวกั๋นเนี่ย แต่ว่าบ่มีเวลาพบปะกั๋นเตื้อ ใก้ๆ งานว่าต้านมหาสมชาติจะเข้ามาพร้อมเงินสด แล้วก็บางคนก็แสดงความจำนงไว้แหละ ตี้ตางเปิ้นบ่แจ้งอาตมาภาพเตื้อ ก็เดี๋ยวก็จะทยอยเอามาประชาสัมพันธ์เนาะ อ้าว เหลือเวลาแถม 5 นาที อยากหื้อต้านตังหลายได้โทรมาอู้มาจ๋าเอาเน่อ 081 796 4608 081 796 4608 ใผจะโทรมาอู้มาจ๋ามา เปิ้นฮ้องหยังก็ รายงานผลการรับฟังก็ได้นะ จะมาอู้มาจ๋าว่า เออ ฟังจากตางใด ฮอมไปแล้ว ฮอมตางใดก็ได้เน่อ 081 796 4608 ก็เปิดโอกาสหื้อต้านตังหลาย นั่น จ๋าแม่นละ อ้าว 836 เจริญปอน เจ้า ท่านพระครู เออ ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋ทุกเรื่องทุกอย่างนะเจ้า ยินดี ยินดี ฝนตกก่อตางปู๊น เจ้า ไหว้สาเจ้า ผ่านไป 836 อนุโมทนาเน่อ อ้าว 081 796 4608 อ้าว 921 เจริญปอน เจ้า แม่น้อม เวียงหนองล่องเจ้า เวียงหนองล่อง ลำพูน เออ เจ้า โอ้ย ต๋องสักได้ยินดีก่อ คืนบ่ได้เนี่ย เจ้า ได้ยินดีเจ้า อ๋อ โอ้ย ต๋องสักนี่ลุบ่อยนะ คนฟังนักเลยลุบ่อย อ้าว ยินดีเน่อ เจ้า เจริญปอน กั๋นเนาะ เจริญปอน เจริญปอน เจ้า เออ ของใผหลุดไปเนี่ย อ้าว เข้ามาหาใหม่ 134 อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สีทอนเจ้า เออ เออ ฟังอยู่เจ้า ชัดเจนดีนะ ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน อ้าว 134 เจริญปอน เจ้า เจ้า เออ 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 แม่ทองคำ แม่ทองคำ ชัดเจนดี ขอบคุณ จะได้เจ้า จะฟังนี้ไปเจ้า สาธุ สาธุ อ้าว 366 เจริญปอน อันนี้ฝางนะเจ้า ฝาง อำเภอฝาง ชัดเจนดีเน่อ ชัดเจนดี อ้าว ยินดีเน่อ เปิ้นอันตี้เปิ้นได้ฮอมได้หยังไปก็ขออนุโมทนาสาธุด้วยเปิ้น เออ เจ้า ยินดีด้วยกั๋น เจ้า สาธุเนาะ เจริญปอน เจ้า เจริญปอน เจ้า เจ้า เออ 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 อ้าว 983 จากตางใดเอ่ย ไหว้สาเจ้าต้านพระครู เออ เออ แม่บัวลอย ตำบลตะเกาะ อำเภอแม่สวยเจ้า อ๋อ แม่สวยเจียงฮาย เออ เออ เจ้า ฝากบุญอาจ๋ารย์สมศักดิ์ไปแล้ว อ๋อ บ่ต้องอ่านก็ได้เจ้า อนุโมทนาไปแล้ว อ่า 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 เป๋น บ่ต้องหื้ออ่านเนาะ อ่า อ่า ยินดีเน่อ ยินดีเน่อ อ่า อ่า ยินดี ยินดี สาธุ สาธุ เออ อ้าว แหมสายนึ่ง เออ เหลือเวลานาทีเดียว 0817964608 ตี้ตุ๊ลุงยองบอกหื้อเปิ้น 4609 อ่ะ ก็พดไหนมั่วเน่อตุ๊ลุง 0817964608 4608 บางเตื้อก็ เออ มันบ่หันตี้เนาะ อ่านแปดเป๋นเก้าไปก็มี มัน แต่ตั๋วมันก็น้อย ติดอยู่ในหั้นน่ะ ต้องเอาแว่นมาขยาย ก็ เออ แหมสายนึ่ง อ่ะ 742 เจริญปอน เจ้า นมัสการเจ้า อ่า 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 เออ จากลำปางเจ้า ลำปาง ลำปาง ฟังชัดเจนดีเนาะ ชัดเจนเจ้า อ่า อ่า ยินดีเน่อ ขออนุโมทนาด้วยนะเจ้า อ่า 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 ยินดี ยินดี เจ้า เออ อ่ะ ใจ๊เวลามาครบถ้วนกระบวนก๋านละ 1 ชั่วโมงเต๋ม ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้า ถ้าบ่ติดหยังก็มาปะกั๋นแถมใหม่ ขอหื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูต้างกิ๋น ดูต้างไว้ ดูต้างใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุต๋นจุองค์ จุผู้จุคน นั้นจุ่งจักมี เตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง